สาธุ นะโมตัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ วันทิตวาจาริยัง สัพพะหิ สัพพะธัมมา ปะสิทธิเม สัพพันตะรายัง วินาสสันตุ สัพพะสิทธิ ภะวันตุเม เอหิ คาถา ปิยัง กะโย ทิสสะ ปาโมกขัง อาจาริยัง เอหิ เอหิ พุทธานุภาเวนะ เอหิ ธัมมานุภาเวนะ เอหิ สังฆานุภาเวนะ นะมัสสิตวา อิสิ สิทธิโลกนาถัง อนุตตรัง อิสิ จะ วันทนัง สัตตา อะหัง วันทามิ ตัง อิสิ สิทธิ เวสมะ อะอุ อะธิกะมูลัง อะริ เทวานัง มหาสัตตา อุ อุ อะ อะ มะ มะ มันตา อุสา อะวา มหามันตัง มา อะอุ โล ปะเจ เย ยัง มังคลา เสวะ ราคิโน ตะริณี อักขะรานิ ชาทานิ อุณาโลมา ปัณณา ชายะเต นะโม พุทธายะ สัตตุโน พุทโธ องค์การ พิทูนาถัง อุปปะนานัง พะมาสะปะตินามัง อธิกัมเป สวะขัตโต ปัจจปะทุมัง ทิสวา นะโม พุทธายะ วันทนัง สิโรมี พุทธา เทวัญจะ นาราเต พรหมเทวตา หัตถยัง นารยา ปัญเจวะ สัพพะกะมา ปะสิทธิมี พุทธัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระพุทธคุณัง ธัมมัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระธรรมคุณัง สังฆัง วันทิตวา ข้าพเจ้าไหว้แล้วซึ่งพระสังฆคุณัง อันหนึ่งข้าพเจ้าขออาราธนาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า อีกทั้งคุณบิดามารดา คุณอุปัชฌาย์ครูอาจารย์ คุณพระฤาษีนารายณ์ คุณพระฤาษีนารายณ์ คุณพระฤาษีปรายโก คุณพระฤาษีตาวัว คุณพระฤาษีตาไฟ คุณพระฤาษีกัสสปะ คุณพระฤาษีไกรภพ คุณพระฤาษีทัศนมงคล ทั้งพระเพชรลูกและนักศิษย์วิทยา อีกทั้งพระธรณีนาง พระคงคา พระเพิง พระพาย พระอิศวร ผู้เป็นเจ้าฟ้า เธอจึงมาประสิทธิ์พระพรชัยแก่ข้าพเจ้า ข้าพเจ้าขออัญเชิญเทพยดาทั้งหลาย ทั่วพื้นปฐพี ดลพระฤาษีทั้ง 108 ตน บันดาลดลโดยสรรพฤทธิ์และวิทยา พระครูพา พระครูเฒ่า ครูพัก และอักษรสถาพรกรรมสิทธิ์แก่ข้าพเจ้า ในกาลบัดนี้เถิด อิติปิโสภะคะวา ข้าพเจ้าขออัญเชิญพระสัมมาสัมพุทธเจ้ามาอยู่เหนือเกล้าเหนือผม ขออัญเชิญพระพรหมเสด็จมาอยู่เบื้องบ่าซ้าย ขออัญเชิญพระนารายณ์เสด็จมาอยู่เบื้องบ่าขวา ขออัญเชิญพระแม่คงคาเสด็จมาเป็นน้ำลาย ขออัญเชิญพระพายเสด็จมาเป็นลมปาก ขอเชิญพญานาคเสด็จมาเป็นสร้อยสังวาล ขออัญเชิญพระกาศเสด็จมาเป็นดวงใจ ข้าพเจ้าจะทำการสิ่งใดเมื่อใดภูมิใดภายใด จะได้เบียดเบียนวิทา จะได้ประมาทพลาดพลั้ง ขออัญเชิญคุณครูแต่หนหลัง พระฤาษีทั้ง 108 ตน เดชะครูบาที่ญาณเลิศล้ำ คุณครูอยู่ในธรรม จงช่วยอวยพรให้แก่ข้าพเจ้า พุทธังประสิทธิ์มหาประสิทธิ์ ธัมมังประสิทธิ์มหาประสิทธิ์ สังฆังประสิทธิ์มหาประสิทธิ์ องค์ครุเทวะนะมามิ ข้าพเจ้าขอยอกรธุรี โดยยินดีเคารพคำนับนบครูผู้เฒ่า แต่ก่อนเก่าและปัจจุบัน ครูเลขและครูยันต์ ครูวันและครูยา ครูตำรับ ครูตำรา ครูเวทมนต์กลคาถา ครูนะโม ก ข และ ก กา ครูอักขระของไทยจบหมดที่ข้าพเจ้าได้เล่าเรียนศึกษามา ข้าพเจ้าขออัญเชิญครูบาที่ญาณทั้งหลายนั้น อัญเชิญมาชุมนุมประชุมกัน ณ สถานที่อันเป็นมงคลที่นี้ด้วยเถิด สาธุ สาธุ อุกาสะ อุกาสะ ข้าพเจ้าจะขอดวงแก้ว ดวงดี ดวงปิติ ดวงพิเศษ นำครูบาอาจารย์ นำองค์สัมมาสัมพัญญูโคดมเจ้า พระอรหันตาเจ้า พร้อมข้าพเจ้าขอไหว้พญาอินทร์พญาพรหม ทุกๆองค์ทุกตน ขอให้มานิยมสมพรให้แก่ข้าพเจ้า ในกาลบัดนี้ก็ข้าเถิด นิพพานะปัจจโยโหตุ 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 สาธุ สาธุ สาธุเด้อ ครูบาอาจารย์ ลูกหลานย้อนยืนคู่กายถวายขันธ์ห้าขันธ์แปด มีผ้าขาวว่าหนึ่งปัจจัย 12 บาท ลูกหลานได้ทำการมาขอโชคขอลาภนำแม่นางตะเคียนทอง ผู้เพิ่นมีหูแก้วตาทิพย์อยู่นี่ ขอให้ลูกหลานสมความมุ่งมาดปรารถนา ขอให้แม่นางตะเคียนอยู่ในนี่จงมาสถิตในร่างนี้ ปรากฏให้ฮู้ออกปาก ให้ฮู้บอกมาให้ชัดเจน อย่าได้ปิดอย่าได้บัง สาธุ สาธุ วางลงเลย ธุเด้อ บาดนี้แม่นางตะเคียนเอ้ย นิมนต์บาดนี้ หลานขอโชคขอลาภนำบาดนี้ นำแม่นาง บอกให้ชัดเจนเด้อแม่เอ้ย อย่าตั๋วอย่าบัง อย่าตั๋ว นี่ลูกหลานเด้อ อย่าปิดอย่าบังเด้อ บอกออกมาชัดๆ เลย งวดนี้ อย่าให้มีปัญหา ขอเพิ่นดู มีเพิ่นจะเข้าไปนั่งขอ เข้าไปนั่งขอด้วยกันหน่อย เพิ่นมาแต่รถพระ เราเลยมาเบิ่ง นิมนต์ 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 ย่าเอ้ย นิมนต์ย่าทองเอ้ย นิมนต์ย่าทองเอ้ย ลูกเอาบ่ได้ มาขอ 153 แต่ว่าก็บุญบารมีบ่ถึง ว่าเอาบ่ได้เด้อ งวดว่าหั่นน่ะ แปลบ่ถูก วันนี้ขอให้แม่บอกแจ่มๆ เลย ขอใหม่ เดินทางมาแต่ไกลอยู่ บุรีรัมย์ เพิ่นมาแต่ไกลเก่าพุ่นล่ะ ขอใหม่ ของวดวันที่ 2 มกราคมนี่ล่ะ โปรดภัยลูกหลานแน่ ได้ใช้ปีใหม่ เพิ่นได้ผ่านหาพ่อหาแม่ ได้ผ่านแม่ย่า ขอเบิกรหัสจับ ตามตัวท้ายรางวัลที่ 1 ล่าง แนมเห็นบ่ ตัวท้ายลูกหลาน ไปใส่ลูกหนี้แม่ย่า ยากย่าเอ้ย จั่งได้เดินทาง ของอิหยังก็ เพิ่นเดินทางไปทำการทำงาน ซั่วเพิ่นสิได้มาก็ ฝากนำบุญ เพิ่นก็แทบสิบ่เหลือกินพุ้นล่ะย่า เดินทางมา ย่าผู้มีหูแก้วตาทิพย์ โอ้ นิมนต์ย่า บัดนี้ ย่าทองเอ้ย ถ่ายลูกหลานแน่ คนเบิ่งหั้นเอาบ่ได้ บ่ได้เอาชุดมาให้ ให้ก่อนย่า สีทองสิได้ไปเบิ่งมาให้ ถ้าจะให้ได้ สองโต บอกออกมาตรงๆ เลยย่าเอ้ย เดี๋ยวจะได้มีคนมาสักการะบูชา เขานับหน้าถือตา ย่าบ่ทันได้มาเทื่อ มาเอิ้นใหม่แหน่เร็วๆ มาเอิ้นย่าใหม่แหน่ ย่าอ้อมไปทางใดบุ นี่ล่ะ เพิ่นก็เบิ่งพิจารณาอยู่นี่ล่ะ นิมนต์เด้อย่าเอ้ย บัดนี้ ถ้าเทียนดับเราอย่าจุดนะ เขาย่านย่าบ่ออกมาเนาะ บ่แม่นแล้ว ถือว่าเริ่มต้นใหม่เด้อนะ เพิ่นสิชอบ บ่ได้สวดใหม่ติ บ่ อันก็บ่รู้แล้วเนาะว่าเทียนดับ มันก็จุดใหม่แล้ว อันนั้น ลูกขออภัยหลายๆ ลูกบ่รู้ รู้เท่าบ่ถึงการ เออ มาแล้ว ออกปากบอกเลยนะ ออกปากบอก เอาพวกยังสิฮู้ พวกอยู่นี่มันตุ๊ดแค่นั้นน่ะ มีมนต์ ย่ามนต์ มาขอโชค วันที่ 2 มกราคมนี่ล่ะ ย่าใส่ปีใหม่ สองตัวบน สามตัวบน สองตัวล่าง บอก สามตัวท้ายรางวัลที่ 1 สองตัวล่าง แม่นย่าทองบ่จ้า ฝากเอฟซีนำ ถามเลย แม่นย่าทองบ่ ย่าคนใดล่ะ ย่าไหนอีกเนาะ เนาะ นิมนต์ นิมนต์ ย่าบ่ แม่นบ่จ้า ลูกหลานเดินทางมาไกล มาจากบุรีรัมย์ ลูกหลานมาบ่ฮู้เรื่องฮู้ราวเด้ เห็นแม่อยู่นี่ก็เลยเขาได้แวะมาหานี่ มากราบมาไหว้นี่ มาขอโชคขอลาภนำ นำอยู่ว่าอยากได้ชุดสีทอง แต่ว่ามันเอาบ่ได้งวดว่าหั่น แม่ชื่อจั่งใดน้อจ้า โอ้ย นิมนต์ คันบ่บอกชื่อหลานน้อยก็บ่ฮู้เด้แม่ ทองบ่ ย่าทอง ออกปากให้ลูกหลานได้ยินเบิ่งแหน่ พอได้ฮู้ พอเป็นเพิ่นว่าได้กลับบ้านกลับช่อง ได้โชคได้ลาภไปฝากพ่อฝากแม่อยู่บ้าน เป็นจั่งใด เข้ามาแล้วคือยังบ่เปิดปากบอกลูกบอกหลาน สาธุ สาธุ ย่าเอ้ย เอา เปิดปากให้ลูกเบิ่งดูบาดนี้ เอา มาแล้วบาดนี้ มาบาดนี้ มาเบิ่งบาดนี้ ปรากฏให้ลูกให้หลานเห็นเบิ่งดูบาดนี้ เอา ชื่อย่าหยังบาดนี้ แม่นย่าทองบ่ ออกปากบอกลูกเบิ่งดู ชื่อย่าหยัง โอ้ย อ้าว เข้ามาบาดนี้ บ่ต้องตื่นต้องท้วง ลูกหลานมาดีมางาม มาขอ มาเพิ่งบุญญาบารมีนำแม่ อ้าว บอกเบิ่ง แม่ชื่อจั่งใดน้อเนี่ยเนาะ มาแล้วก็บอก ออกปากบอกลูกของตัว บ่บอกลูกหลานบ่ฮู้เด้อ อยู่นี่ผู้เดียวบ่ย่า หลายคน อยู่หลายคน อยู่หลายคน โอ้ บอกละบาดนี้ ออกปากบอกละ แม่ชื่อจั่งใดน้อนี่เนาะ ย่าคนไหนน้อมาบาดนี้มื้อนี้ แม่นย่าทองบ่หรือย่าไหน บอกลูกเบิ่งดู วันนา โอ้ ย่าวันนา โอ้ โอ้ แม่วันนา โอ้ แม่วันนามาอยู่ แม่วันนา เอาเด้อบาดนี้แม่วันนาเอ้ย ว่าหั่นลูกหลานก็บ่ฮู้บ่อิหยังเนาะ ก็เลยเอิ้นชื่อบ่ถูก ชื่อบ่ถูก ว่าหั่นย่าทองเพิ่นมางวดที่แล้วนี่ งวดนี้เด้อบาดนี้ แม่วันนาเอ้ย มีหยังมาฝากลูกฝากหลานแหน่ เป็นจั่งใด ลูกหลานมาเพิ่งพาอาศัยเด้ ผู้มีของแก้วตาทิพย์เนี่ย บอกเบิ่งดูเลขท้ายสามตัวรางวัลที่ 1 อ่ะ งวดวันที่ 2 เนี่ย ปีใหม่เนี่ย ให้ลูกให้หลานมีทุนมีฮอนเบิ่งดู สร้างน้ำทำบุญใส่ปีใหม่เบิ่งดู บอกออกมาคักๆ โลด ให้เขาซาเขาลือเบิ่ง แม่อยากได้หยังลูกสิหามาให้ ได้หยัง เออ อยากได้หยังก็สิให้ดอก ขอให้มันตรงๆ อ่ะ เออ บอกมาโลด อย่าได้ตั๋ว อย่าได้อำ แม่วันนา แม่จับตัวไหนไว้ให้ เฮ็ดตัวไหนไว้ให้ ตัวไหนล่ะแม่บาดนี้ บอกเบิ่งดู บอกชัดๆ บอกลูกเบิ่ง ตัวไหนล่ะ 98 98 มีสองตัวน่ะติ แม่น โอ้ สา สาธุเด้อบาดนี้ แม่วันนาเอ้ย โอ้ ได้ 98 ดอกว่าติว่า แม่น สาธุ มีตัวอื่นอีกบ่ บ่ โอ้ ถ้าออกตรงๆ นี่แม่อยากได้หยัง อยากได้หยังบ่ ชุด โอ้ อยากได้ชุด ได้ชุด โอ้ อ้าว บาดนี้แม่ สีหยังล่ะแม่เอ้ย สีหยัง ลูกสิรับปาก ลูกเอามาให้ แต่ว่าขอให้ถืกนะ เดี๋ยว เออ ถ้าถืกนี่ลูกสิมา เออ เอาเด้อบาดนี้ ชุดสีหยังน้อนี่เนาะ แดง ชุดแดง สีแดง โอ้ย โอ้ มักสีแดง นี่ โอ้ย สีแดง ชุดมักสีแดง แม่วันนามักชุดสีแดง เออ เอาเด้อบาดนี้ เอาบาดนี้ จะได้ขอล้างขอหยังให้ล้างเด้อบาดนี้ นิมนต์ลงซะบาดนี้ ย่านล้างเมื่อย เออ ย่านล้างเมื่อย โอ้ย นั่ง นั่ง ฮู้เมื่อแต่ฮู้ตัวเลย เพิ่นมาแต่ทางใด บ่รู้ รู้ มืดตึ๊บมาเลย มืดมา เออ แม่ เพิ่นว่าจังได๋แน่ล่ะ จักจะบอกหยังบุ จักเพิ่นเว้าหยังแน่บุติ แม่น มันใส่ชุดไทยมาติ บ่ มาเลย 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 มาเลยนะ เว้าให้เอฟซีฟังเบิ่งดู มันเป็นจังได๋แน่ เพิ่นก็มาเลย เออ ก่อนสิบอกนี่ บอกอันนี้เพิ่นนี่ นี่ เลขคู่เดียวโคโลเลยนี่ เอาให้เพิ่นเบิ่งดู โชว์จับคน เอ้า มือกล้องจับ ให้เบิ่ง เพิ่นเบิ่งชัดๆ ดู ลูกหลานฝากเอฟซีนี่เด้อนี่ ของแม่ตะเคียน แม่วันนา เออ โอเค บาดนี้ บาดนี้ ถามเบิ่งดู บาดนี้ แม่วันนาว่าจังได๋แน่ บ่ได้ว่าหยังเลย บ่ได้ว่าจังได๋ติ บ่ มีแต่เพิ่นบอกอย่างเดียว มีแต่เสียงบอก เสียงมาเลยบอก 98 ว่า เพิ่นบอกเลข 98 คู่เดียวโคโลเลย สิ่งที่เหลือบ่ฮู้ บ่รู้เลย บ่ได้แนมเลยว่าใส่ชุดหยัง บ่ มีแต่เสียง มีแต่เสียง แต่ว่าอยากได้ บ่ บ่ นั่นน่ะ ไปเลย แต่ว่าหยังบ่ บ่จัก เพิ่นบอกส่ำนั้นล่ะติ เอาบาดนี้ได้ เสียสังซะ เออ เอามา สาธุ สาธุ เอาบาดนี้เอฟ เอาดอกไม้ไป ขอให้โชคดีเด้อเอฟซีเอ้ย ปีใหม่มาแล้วบาดนี้ เอาไว้จัดการนั่นให้เพิ่นก็ได้ ลูกหลานสิได้ขออำลาพาจาก ทางช่องสิได้อำลาพาจาก ขอให้เอฟซีสุผู้สุคน มีโชคมีหมานสุผู้สุคน สวัสดีครับ มีไว้นำจ้า